ప్రైజ్ ది లార్డ్. మన ప్రభువును రక్షకుడును యేసుక్రీస్తు శ్రేష్టమైన నామానికి మహిమ కలుగును గాక. ప్రియా సోదరులారా, బాగున్నారా? ఆయా దేశాల నుంచి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుంటున్న వారందరికీ నా హృదయపూర్వకమైన వందనాలు తెలియజేస్తున్నాను. ఈరోజు ఈ యొక్క అంశము ఎవరికయ్యా అంటే, క్రీస్తుని నమ్ముకొని యేసు ప్రభువుని పాదాల చెంతకు నడుస్తున్న వారందరికీ ఈ యొక్క అంశము పెట్టడం జరుగుతుంది. ఆత్మశెప్పు సంగతులు చెవి కలిగిన వాడు వినుగాక. ఎందుకంటే లోక 22వ అధ్యాయము 31వ వచనంలో ఇలాగ రాయబడి ఉంది. అక్కడ ఏమి రాయబడి ఉందంటే చదువుతాడు, చిత్తగించండి. సీమోను సీమోను, సాతానుడు మిమ్మల్ని గోధుమల వలె జల్లిచుటకు కోరుకునుడు కానీ మీ నమ్మిక తప్పిపోకున్నట్లుగా నేను మీ కొరకు వేడుకుంటుని అన్నాడు. ప్రియా సోదరులరా, గమనించండి. ఇక్కడ ప్రభువు యేసుక్రీస్తు శిష్యులతో మాట్లాడుతున్నాడు. ఏమని అంటే, ఇక్కడట సాతానుడట వారిని కోరుకున్నాడట. ఏం కోరుకున్నాడు? ప్రభుతో మాట్లాడాడట. ఏం మాట్లాడాడు అంటే, వారిని నా చేతికి పట్టించు, వారి నోటితోనే నిన్ను దూషించేటట్టు చేస్తాను, నీ నామాన్ని దూషణ పాలు చేస్తాను, వారి నోట్లో నేను ఉంటాను, ఎలాగ దూషిస్తారు శుద్ధిగాని నిన్ను అని చెప్పి కోరుకున్నాడట. ప్రియ సహోదరులారా, నా మాటలు శ్రద్ధగా ఆలకిస్తున్న వారికి మాత్రము వారి యొక్క జీవితాలు సంపూర్ణంగా సమాధానము అనుగ్రహింపబడింది. టెక్టేజీకి తీసుకుంటే అలాంటి వారు నా ఛానల్లే సబ్స్క్రైబ్ చేసుకోవద్దు. అలాంటి వ్యక్తులు నా ఛానలే సబ్స్క్రైబ్ చేసుకోవద్దు. అసలు చూడకపోతేనే బాగుంటుంది. ఎందుకో తెలుసా? మాట్లాడుతున్నవాడు పరిశుద్ధాత్మ దేవుడు. తన దాసుల్లో నుంచి మాట్లాడుతున్నవాడు పరిశుద్ధాత్మ దేవుడు. నీతోనే మాట్లాడుతున్నాడు. తెగ ఊరక భయపడుతున్నావుగా, చిన్నదానికి పెద్దదానికి తెగ వరి అయిపోతున్నావుగా. నా బతుకేంది, నా స్థితి ఏంది, దేనికి పనికిరాదు నా జీవితము, నా అనుకున్న వారే మోసం చేశారు, నా అన్నవారే నన్ను నెట్టివేశారు అని చెప్పి తెగ వరి అయిపోతున్నావుగా. నీకోసమే మాట్లాడుతున్నాడు పరిశుద్ధాత్మ దేవుడు. నీతోనే మాట్లాడుతున్నాడు ఆయన. ఎందుకో తెలుసా? ఇక్కడ శిష్యుల్ని సాతానుడట కోరుకున్నాడట. అప్పుడు ఈయనేం చెప్తున్నాడు అంటే, మీ నమ్మిక తప్పిపోకుండా నేను తండ్రిని వేడుకున్నాను అన్నాడు. ఖచ్చితంగా యేసు ప్రభువు మన కోసము వేడుకోకపోతే తప్పకుండా మనము ఈ యొక్క రంగుల ప్రపంచంలో నుండి, ఈ రంగుల లోకములో నుండి తిరిగి పట్టకట్టటము అసంభవము. ఈ యొక్క రంగుల లోకములో నుండి తిరిగి మరలా జీవించడం కూడా అసంభవమే. ఎందుకంటే చిన్న చిన్న దానినే పెద్ద పిక్చరేసి సాతానుడు చిన్నదాన్నే పెద్ద పిక్చరేసి చూపిస్తాడు. ఇకప్పుడు నీ పరిస్థితి ఎలాగ ఉంటుందంటే, గుండె పట్టుకొని ఇక వారానికి చచ్చిపోయేవాడివి ఆ క్షణమే చచ్చిపోతావు. అంతగా ఉంటుంది భయం. ఎందుకో తెలుసా? నీవు యేసు ప్రభుపై నీ మనసును నిలపలేదు. యేసు ప్రభువుని స్పష్టంగా నీవు ఆయన పాదాలను పట్టుకోలేదు. యేసు ప్రభువుని స్పష్టంగా హృదయంలోకి చేర్చుకోలేదు.
అందుకే చిన్నదానికి పెద్దదానికి తెగ వరి అయిపోతున్నావు, తెగ బాధపడుతున్నావు. సాతానుడు చాలా కీర్తిపరుడు. వాడు మొట్టమొదటిగా దేన్ని వాడతాడంటే నెంబర్ 1 శరీరానికి కూడా లోపడకపోతే ఇతరుల ద్వారా కూడా లోపడకపోతే చిన్న బలహీనత, ధనాభిక్ష కూడా లొంగకపోతే స్త్రీ వ్యామోహాన్ని ఎర్రగా వేస్తాడు. వీటన్నిటికీ లొంగకపోతే అనుమానం అనే గుణము. ఈ యొక్క అనుమానం అనేది డేంజర్. వాడే నాటేది. యేసు ప్రభువుని సొంత రక్షకుడిగా అంగీకరించి ఆయన్ని వేడుకుంటే మన యొక్క సమస్యలు పోతాయని ఎవరైతే విశ్వసిస్తారో, ఎవరైతే నమ్ముతారో వారు మాత్రమే వారి నమ్మకాన్ని కాపాడుకుంటారు. ఎందుకో తెలుసా? యెషయా గ్రంథము 26వ అధ్యాయము 3వ వచనములో ఎవరి మనస్సు నా మీద ఆనుకునునో, ఎవరి మీద? నా మీద కాదమ్మో సహోదరుడా, ప్రభువైన యేసుక్రీస్తు మీద ఎవరి మనస్సు ఆయన మీద ఆనుకునునో అతను మాత్రమట పూర్ణ శాంతి కలిగిన వాడిగా ఉంటాడట. ఎందుకో తెలుసా? నీవు నీ మీద ఆనుకుంటే, నీవు నీ మీద ఆధారపడితే నీ యొక్క జీవితములో నుండి బయటికి రాలేవు. ఈ యొక్క లోకమనే సముద్రములో నుంచి నువ్వు బయటపడటము అసాధ్యము. నువ్వు బాధపడిన కారణాలను బట్టి నీవెంత బాధపడినా నీ యొక్క కష్టాన్ని తీసేసుకోలేవు. సమస్తమును ఆయన మీద మోపి, ఆయన మీద ఆధారపడి, ఆయన మీద ఆధారపడితే తప్ప నీకు ప్రశాంతత రాదు. ఎందుకో తెలుసా? ఈ మాటలు ఎవరికి అంటే అదిగో అంటున్నాడు ఆయన స్పష్టంగా. ప్రభువైన యేసుక్రీస్తు చెప్తున్నాడు. ఏమని తెలుసా? సీమోను, సాతానుడు మిమ్మల్ని గోధుమల వల్లే జల్లిస్తానికి కోరుకున్నాడట. జల్లించడం అంటే తెలుసు కదా, తూర్పాలు పోయిట. పొట్టు మొత్తం ఒక పక్కకు పోయిద్ది, గట్టి గింజలు ఒక పక్కకు వస్తాయి. అలాగా తూర్పాలు పడతాడంటున్నాడట సాతానుడు. యేసు ప్రభు కాడికి వెళ్ళి, నీ శిష్యుల్ని నా చేతికి అప్పచెప్పు, నీ పిల్లలని నా చేతులకు అప్పచెప్పు, వారిని నాకు భక్తించు, నా చేతికి అప్పచెబితే నేను చూసుకుంటా వారి నమ్మకం ఎంతో, వారి విశ్వాసం ఎంతో. ఈనాడు ప్రియులారా, చాలామంది యేసు ప్రభుని నమ్మేట్లే ఉన్నారు. కానీ ఏదన్నా కొంచెం సెగ తగలంగానే వెలిక్కి ఎంతోమంది వెళ్ళిపోతున్నారు. యేసు ప్రభు ఫస్ట్గానే చెప్పాడు, నన్ను వెంబడించువాడు తన సిలువను ఎత్తుకొని వెంబడించాలి. దినదినము, క్షణక్షణము. మత్తయి సువార్త 16:24 వచనంలో ఉంది ఈ మాట. కానీ యేసు ప్రభు కాడికి వస్తున్న వారు ఒక్కొక్కరు ఒక్కొక్క రకంగా వస్తారు. కానీ అందరి కోరికలు తీరుతాయి. ఎందుకు అంటే నువ్వు నేను కోరక ముందే మనందరి కోసము మన తండ్రి ప్రభువు ప్రాణం పెట్టాడు. నువ్వు అడిగావా ప్రాణం పెట్టమని? పోనీ నేను అడిగాను ప్రాణం పెట్టమని? అందరి కోసము తన రక్తాన్ని ధారాళంగా కారిస్తే, అందరి కోసము మోక్షానికి చేర్చడానికి, ఇంకనూ మనము పాపులుగా ఉండగానే ఈ పాపభుష్టమైన దేహములో, పాపకూపమైన ఈ దేహములో ఉండగానే నేను అడిగానా ప్రాణం పెట్టమని? నువ్వు అడిగావా? అడక్క ముందే మన కోసము తన రక్తమును ధారాళంగా ఇచ్చాడే. అమ్మైనా, నానైనా, తోడబుట్టిన సహోదరుడు, సహోదరి అయినా ఎవరైనా ప్రాణం అడిగి తీస్తారా?
ప్రియ సహోదరులారా, ఇవ్వరు కదా. మరి అడగకముందే ఆయన లోకానికి వెలుగయ్యి ఉండి 2 దినాలు కారు చీకటిలో ఉండిపోయాడు నీ కోసము నా కోసం. ఆయన మృత్యుంజయుడై ఉండి మరణ పాశల చేత వేదన పడ్డాడు 2 దినాలు. ఎందుకు? నీకోసమే. అంత చేసిన మహనీయుడు నిన్ను వదిలిపెడతాడా? అదిగో అంటున్నాడు చూడు, సీమోను సీమోను, సాతానుడు మిమ్మల్ని గోధుమల వల్లే జల్లిస్తానికి కోరుకున్నాను, కానీ మీ నమ్మిక తప్పిపోకుండా మీ పక్షమున నేను తండ్రిని వేడుకున్నాను అన్నాడు. అదిగో వేడుకోపోతే ఆయన మన పక్షమున ఆయన ప్రతిమాలకపోతే బ్రతికి భర్త కట్టడము అసంభవము. సహోదరి సహోదరుడా, నీకు ఎలాంటి కలతలైనా రావచ్చు, ఎలాంటి యాదనలైనా ఉండవచ్చు, కానీ నేను ఒకటే సలహా ఇస్తున్నాను. పరిశుద్ధాత్మ దేవుడు మీతో మాట్లాడుతున్న సంగతి మరవద్దు. నా ప్రభువు మీద ఆధారపడు, నా ప్రభువు మీద ఆనుకో. అడుగు, అయ్యా నీ పాదాలు నా ప్రాణం పోయేంత వరకు, ఈ కంఠములో తుది శ్వాస వదిలేంత వరకు నీవే నా రక్షకుడివి, నీవే నా దేవుడివి, నీవే అని చెప్పి ఆ మహనీయుడి పాదాలు పట్టుకో. ఖచ్చితంగా నీకు కలుగుతున్న సమస్తమైన శ్రమలు కంటికి కనపడకుండా తొలగిపోతాయి. సీమోను పక్షమున వేడుకున్న దేవుడు తప్పకుండా కరుణామయుడు, కరుణ కలిగిన దేవుడు. మీ యొక్క కష్టాలు, బాధలు, దుఃఖాలు, వ్యాధులు, కలతలు, కన్నీళ్లు అన్నీ కూడా యేసుక్రీస్తు నామములో కొట్టివేయబడునుగాక. ఈ మాటలు మీ హృదయంలో స్థిరపరచబడునుగాక. ఆమేన్, ఆమేన్.